징검다리 건너 그러면. 징검다리 건너. 건너가. 우리 저기 징검다리 갈까? 그냥 우리 저기 먼데 징검다리 갈까? 오리야. 저 오리 봐. 큰 거 2개. 앉아서 해볼까? 응. 오리다. 오리야. 오리가. 수미야, 세게 하면 안 돼. 천천히. 천천히. 나 그냥 이렇게 하는 건데? 안 돼, 물 튀겨. 들어. 지지. 피해. 도망가고 없어해. 할머니, 우리는 무화과 같다. 누나가 친구 어디로 갔니? 친구 우리 어디 갔니? 친구 우리 갔어? 응. 친구 우리 돈 엄마 찾으러 간 거 아니야? 엄마 찾으러 갔어? 다다다다다다. 나도 물감처럼 다다다다다다다다. 다다다다다. 엄마가 나도 다다다다다다. 다다다다다다. 돌려봐 이거 돌려봐. 돌려봐. 이거는 안 될까? 다다다다다다다. 다다다다다다다. 아유 진짜 저기 또 저기 오리 또 온다. 이쪽에 저기 오리. 우리 친구 온다. 우리 친구야. 우리 친구야 어디 있어? 응? 얘 모기 구러 갔나 봐. 먹이 구해러? 모기가 싸서 모기? 아니 모기 먹이. 모기가 아니라 모기 먹이. 도미처럼. 응 hom이 냠냠 도미처럼 냠냠 한점 먹는 비켜줘 내가 합니다. 자, 하나 더 먹자. 아니, 할머니 빠질 뻔했네. 네? 응? 한눈 팔다. 저기, 응? 저기 불다리 지나서 여기 누나. 고기 잡으러 가는 거야? 응? 고기 잡으러 가는 거야? 할머니 먼저 가볼게. 젖었다. 거기 dum이 들어갔어. 그지? 여기 있나? 여기 있어 할머니. 고기? 거기 들어가면 발 빠져. 일로 와. 일로 와요. 내가 먼저 갈래. 아, 나 안 갈게. 여기 앉아있을게. 손이 지나가. 아니야, 내가 먼저 갈 그래, 거야. 손이 가. 앉아 보자. 아유, 가자. 손이 먼저 가. 그래, 손이 이렇게. 아무것도 없어. 지랄. 여기 가 있어, 이렇게? 여기? 저기 벌레. 너 빠지면 어떻게 할 거야? 빠지면 안 돼?